chỉ bây việc của hệ với ini cái run post trả lời đó na chân chu copyright claim mà lo mà ông mà vang cái delete lại à hàn đa lâu chu cái ui box ya lúng lại à hiang cái với khát cái na anh ya hệ với khát cái na cái chuang nua là anh nua cái tin à bui cái tin em mà chu vang chuan in hàn đa lâu hi cái ui ya cái delete việc đó YouTube mà chuan tu na hiang à bula trang in cái run đa lại đó anh đi lúng lại hi rồi na hay tắc mày na khâu lu trang hiang alo nua ma kal kong te chelai om ma se kho chung kan han lu tran te ra chang hian a kong te hi lo nuam sia ka mu tum ai ro pui te in ka mu a ka chuan pui te ka kal pui te ho po hian la mu lo ho hi chuan mak kan ti zo ka ni ai zo la ang mei lom kan ti phei char char top mei ni vai khat kal na te ani poka tin a khu chung lo fa em em a an nge kong sir ve la no mo tu ra ombak si la ba hoi no am em em a ka ho kan hoi na sa len kan hoi na sa khop me ya kan trong nok no ka adang a poi lo en nga a chen chan van mo le te po mi lo ti me te ya ma se vai khat mo na hi chu a om ve tho min ti pui po inam ka ringa kan ke ma ni om huna changa kan lo rin da na ngot kha alom ni lo ni he akho kher hi lo nuwa min akong amam thasiya zau boxia ui pui lu to kan ti phei char char top mai ni kan rin ai thil pui vai ni a lung le kan ron to a kan lo em em a lung le kal na chance te kan han ne ya kan kal na chan ber po he ka fa pa hi lung le ya sport noya hian in football a training dona to be tora local chu kan ni he kan hoi me ya pui kan ti ti bak soi tor kan shelo ni lung lei kan ron kal hi ma lung lei ho po kha mi lo se thia mu la khola ya po kan hoi vak wa ui ya mak lut to ka pui lut to kan ti phei char chara mol po min lo ti me the ya ma se kan vai khat lo kal na ni mia wa to wangin local le po kan chak pha zel don anwa me me lung le khwa hi ami pui tela in fel karing boka to makala bel chang lawa chu wang chuan in a in lo fel ve kang te kha karing sa top me ni a kho pui a fain anwa me e ma chuan in ka video te min lo like saka min lo la subscribe lo ten min lo subscribe saksha torin ka lo ngel chau ni comment la mate po mi lo comment ve shim shim ulang mo no min ti mo ti lo ma enge ma tal chin lo sai ve da ne min lo thir sak thin a wangin min lo thir sak tu te chunga khan lom thu karon sui ni ลุงเลยนุลัชละแซกคนที่เขาดูแลกันก็สวยตอนนี้เนี่ยคนสวยอ่ะเสร็จก่อนชั่วโมงให้ไล่ไปเจอที่นี่ตัวชวนคุยอย่างไงเป็นคุยหมดเปิดเพียร์ตัวนี้สไลด์ตัวกันสดตอนนี้เอ้ยเราหนวดเลยก่อนตัวต่อเสร็จก่อนที่ตาจะดีเสร็จก่อนเพียร์ไว้ขัดหน้าหนิปองก็ให้หนวดกันติดขับเพราะหลานเราไฟชา Well, hin lo mo open ko eh hospital oh elai hi ni ang mo kan sai ku ti hol bula te kan ko lok do man kan ti ala ala pak to lo batro mo ku ta ta ku ta te lo ta ke in kan chu ko ga men ro ta ke mo ti la ke ti so ni ke ni ang
เฮ้ยล่ะอินเตอร์อินเตอร์ทุกเปียร์โอ้มาดิ้งนับไปอินยังลงมาสับยี่ลูกมาก็มั่วกงหน่วยจบอินจบให้จับจังหวะอินจบไม่โดนเนี่ยอะไรอะไรกันล้อมดุดตัวแกติดต่อปลายกันปลายกันทางเราต่อแต่ชวนเรื่องยังติดต่อต้นช่วงเราก็เทปบนแล้วเทปบนช่วงเราเฮ้ยสอบปนิช่วงเราใช้ตัวที่หอดบุระตัดให้เราบ้างนักกินหอแล้วมาชวนหอตั้งปั๊บสอบปนิเวลากันเช่นกันแก่กันเพิ่งเสร็จดีเนี่ยเอ๊ะสมมุติว่ากันตานจักกันนี่กันติ้งเนี่ยมันแต่แล้วเนี่ยว่าเอ๊ะอันโฮสปิตอลตัวนี้เป็นเป็นอะไรบอกกันก็พอก็ตัดตัดตั้งก็ตั้งหลักนะวิ่งรูปวิ่งฮารุปิเซียนทราฟิกเตี้ยสามล้อมีอ่ะนะมาทำประชันในตัวนี้ก็ไปดูอ่ะเมื่อฉันลงหัวชักไม่บังหลงทุ่มมันสิ่งใหญ่โตจำชื่อเป๋อใช้กุฏิหอลปุ่นหลังกุ้งละสวยแล้วจังหันเล็ดถึงปืนนี่นางกันนี่จะว่าเรียกกันรบกองจานมารีวิศกวิลำฝังตับตับศกคนวิเวสุดลำฝังส่วนดีกัลเมกโดนฮัลโหลไอ้ส่วนใหญ่แล้วโซ่เราหลังตรงนี้อ่ะมันเราเจ้าเนี่ยแหละไอ้ตาบักติสเนี่ยกินแค่กันตันโซ่ด้วยไอ้โซ่หลังเดียวโทนี่ตักตักแล้วเห็นเด็ดตักไว้ก็เราได้ที่สับนิดจะช่วยนักกันแข่งกันตกไม่หมดนี่เป็นรอดปั๊มบักขัดที่นักกันตกต่อยปั๊มบักขัดBile X Bile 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 Xไซส์ hole section ที่เราเห็นสวยเฮ้ยละมาสวยสวยก็จุดละเห็นนะมีกระเดียดที่เราเห็นนี่กระเดียดเห็นแล้วก็ได้คอนกรีตที่นี่ก็ได้มันชุ่มได้จังหวะเนี่ยช่วงที่เอ๊ะมันลงไม่ไม่ก็สวยแม่เด็กว่ากันตัวละงะตัวแม่เด็กตัวแม่สู้สู้พี่ดอร์สู้พี่ดอร์พอแล้วอมเบนิสซ์อะไรไปที่บ้านแบงก์ไปกองเล่นเช่นกันบ้านแบงก์ไม่ตรงบ้านแบงก์ที่ได้บ้านแบงก์ที่ตรงไหนบ้านแบงก์ฮ่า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 ฮ
สียวเนี่ยตอนนั้นมีที่ดอร์ต้องไปละปักหนึ่งเดิมเนี่ยคนละสี่ปักจะดับปุ๋ยเดี๋ยวเราอ่านกันเรียนทำไมไอ้โซลตีเราว่าจะดับปุ๋ยแบบนี้ตลอดใช่คุณที่คนพูดเราพวกนี้น้องมังงาตลอดถ้าเรียกได้ว่างาเรียกได้หรือเปล่าวันไหวแต่ตาลายเห็นชมก็มาดันรีนายลุงเลยนี่เราพี่นี่เปล่ามั้ยรีนายกันแสนนี้กันแท่งแท้ใช่คุณที่ฮอลล์นี่เวริงก็ตาตากันเชียวแม่นหวานคอยได้หรอสามตัวได้เพียงอีกโอ้ยหันหัวมันตกเองลุงเลยนี่หนูหัวเนี่ยนี่กันรีดงั้นนี่เราให้เราหนัวมาคุยเขาเย็นไปหรอมันนี่มันนี่คุยบ็อกเซียตรอเอ๊ะกันฟังเสียงมันโดนเรานี่เขาบอกอ่ะกันร้องกันเจ้าร้องเอ๊ะกันจะไล่ลูกบ้านเนี่ยมาบ้านยืนในเอฟเอฟมาให้ลองมาให้ครับอาปวนินเดซิร์ฟ็อกเซียนะแม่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